హరే కృష్ణ. హరే కృష్ణ అందరికీ. ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ మంగళూరు శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం, సుస్వాగతం. అలాగే అందరికీ కూడా శ్రీకృష్ణ జన్మాష్టమి శుభాకాంక్షలు. ఆ సందర్భంగా ఈరోజు దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుని వారి యొక్క జననము అనేటువంటి అంశాన్ని చూద్దాము. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. సో హరే కృష్ణ. హరే కృష్ణ అందరికీ. సో శ్రీకృష్ణ జన్మాష్టమి సందర్భంగా దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారి యొక్క జననము అనేటువంటి అంశాన్ని ఈరోజు మనము శ్రీమద్ భాగవతము 10వ స్కందము 3వ అధ్యాయంలో ఉన్నటువంటి అంశాలను, శ్రీకృష్ణ జననము అనేటువంటి ఆ అధ్యాయము. సో దానికి ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణము మనము ఈరోజు ఈ క్లాస్లో చూద్దాము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీరాధాకృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ.
नमा ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्तस्वामिनिति नामिने। नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्यदेशतारिणे। नमो महावदन्याय कृष्ण प्रेम प्रदायते कृष्णाय कृष्ण चैतन्य नाम्ने गौरित्विषे नमः। हे कृष्णा करुणा सिंधु दीनबंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। हरे कृष्ण। సో ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుడు ఆయనే ఆ ఆది రూపమునందు శ్రీహరిగా చెప్పబడేటువంటి ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారి యొక్క జననమును గురించినటువంటి అంశాన్ని మన ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారు ఇచ్చినటువంటి వివరణ భాష్యము ఈ శ్రీమద్ భాగవతము 10వ స్కందము 3వ అధ్యాయము అయినటువంటి శ్రీకృష్ణ జననము అనేటువంటి దాని భాష్యం భక్తి వేదాంత భాష్యంలో వారు ఇవ్వబడినటువంటి అంశాలను ఈరోజు ఈ క్లాస్లో మనము చూద్దాము. హరే కృష్ణ. మరి ఆ శ్రీకృష్ణ భగవానుడు దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు అవతరించినటువంటి అంటే మరి ఆ దేవకి వసుదేవుల యొక్క పుత్రుడుగా ఆ భగవానుడు ఆవిర్భవించినటువంటి విష్ణు రూపమున ఆవిర్భవించినటువంటి విషయము మనకి ఈ అధ్యాయంలో వివరించబడుతూ ఉన్నటువంటిది. ఎందుకంటే శ్రీకృష్ణ భగవానుడు ఆయన ఒక సామాన్య బాలుని రూపంలో అవతరించినప్పుడు మరి ఆయనని అంటే మొదట చతుర్భుజ రూపంలో ఆయన కనిపించి తరువాతి ఒక సాధారణ బాలుడిలాగా సామాన్య బాలుడిగా అవతరించినప్పుడు మరి కంసుడి యొక్క భయం వలన ఆ వసుదేవుడు ఆ బాలుణ్ణి గోకులమునందు నందుని యొక్క ఇంటికి తీసుకువెళ్ళి ఉంచినటువంటి అంశం వరకు ఈ అధ్యాయంలో మనము చూడబోయేటువంటిది. మరి ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారు మరి సంపూర్ణ దివ్యులు అయినటువంటి అంటే సచ్చిదానంద స్వభావాన్ని కలిగినటువంటి ఆ దేవకి వసుదేవుల యొక్క పుత్రుడుగా ఆయన అవతారం తీసుకున్నటువంటిది. సో ఈరోజు మనము జరుపుకునేటువంటి శ్రీకృష్ణ అష్టమి ఏదైతే ఉందో 5252వ ఆ శ్రీకృష్ణ భగవానుల వారి యొక్క అవతరణ దినోత్సవము జరుపుకుంటూ ఉన్నటువంటిది. మరి ఆ భగవంతుని యొక్క అవతారాలు ఆ భగవంతుని యొక్క లీలలు ప్రత్యేకమైనటువంటి సందర్భాలలో మనము వాటిని గురించి మననం చేసుకోవడం వల్ల
కలిగేటువంటి ఫలితాలను మనం చూస్తే, ఎందుకు ఆ భగవంతుణ్ణి, ఆ కృష్ణ భగవానుల వారిని మనము ఆయన యొక్క లీలలు, ఎందుకంటే ఈ సందర్భంగా మనము ఆ భగవంతుని గురించి తెలుసుకోవడం వల్ల కలిగేటువంటి లాభాలు ఏమిటి, అలాగే మరి హౌ డస్ కృష్ణ అపియర్స్, మరి ఎందుకు ఆ కృష్ణ భగవానులు, ఎలా ఆ కృష్ణ భగవానుల వారు అవతరిస్తూ ఉంటారు అనేటువంటిది, ఎప్పుడు అవతారం తీసుకుంటారు, మరి ఎందుకు ఆయన అవతారం తీసుకోవలసి వస్తూ ఉంటుంది. మరి భగవంతుడు, ఆ దేవాది దేవుడు వివిధ అవతారాలలో అనేక అవతారాలుగా అవతరిస్తూ ఉన్నాడు అని మనము చెప్పుకుంటున్నాం. మరి ఆ అవతారాలను గురించి, ఆ ప్రత్యేకమైన రోజుల్లో సాధారణంగా ఆయన గురించి భక్తి ఆధ్యాత్మికగా ఎదుగుదలలో ఉండేటువంటి వారు నిరంతరము ఆయన యొక్క దివ్య లీలలు, జన్మ కర్మ లీలలను గురించి తెలుసుకుంటూ ఉంటుంటాం. మరి ఏమిటి వాటి యొక్క ఉద్దేశ్యము అనేటువంటిది మనము చూసినట్లయితే, ఆ భగవంతుని యొక్క దివ్యమైనటువంటి ఆ జననము, ఆ కర్మలు, మరి వాటిని యథార్థంగా తెలుసుకున్నటువంటి వాడు భగవద్ధామాన్ని చేరుకోవడానికి యోగ్యుడవుతాడు అని చెప్పబడుతూ ఉన్నటువంటిది. అందుకే భగవద్గీతలో సాక్షాత్తు ఆయన చెప్తారు, జన్మ కర్మ చ మే దివ్యం ఏవం యో వేత్తి తత్వతః త్యక్తా దేహం పునర్జన్మ నైతి మామేతి సో అర్జున. సో ఆయన చెప్తారు, ఓ అర్జున, నా యొక్క జన్మ కర్మలు దివ్యములు అని, మరి వాటిని గురించి తెలుసుకున్నటువంటి వాడు, యథార్థంగా తెలుసుకున్నటువంటి వాడు మరలా ఈ భౌతిక జగత్తులో జన్మించడు. అంటే ఆ భగవద్ధామాన్ని చేరుకోవడానికి అతడు యోగ్యుడవుతాడు అని ఆ కృష్ణ భగవానుల వారే చెప్పినటువంటిది. మరి ఆ భగవానుడు యొక్క ఇవన్నీ తెలుసుకుంటున్నాం కదా, మరి అసలు ఎందుకు ఆ భగవానుడు అవతరిస్తూ ఉంటాడు అనేటువంటి అంశాన్ని మనము తెలుసుకోవడానికి ప్రయత్నం చేసినప్పుడైతే, హౌ డస్, ఆయన ఎలా అవతరిస్తూ ఉంటుంటాడు అంటే, ఆ భగవంతుడు ఎప్పుడు కూడా ఆయన యొక్క నిజ స్వరూపంతోనే, అంటే ఆయన యొక్క యథార్థ రూపంతోనే అవతారం తీసుకుంటూ ఉంటారు. ఆయన యొక్క దివ్య శరీరంతోనే ఆయన వస్తూ ఉంటారు. మనం సామాన్యంగా మనం పొందేటువంటి శరీరము, ఆ భగవంతుడు ఈ భౌతిక జగత్తులో వచ్చినప్పుడు మనలాంటి మానవులాగా ఆయన ఉన్నప్పటికీ కూడా మన దానికి భిన్నమైనటువంటిదిగా ఆ భగవంతుని యొక్క శరీరమైన ఏదైనా దివ్యమైనటువంటిది, ఆయన యొక్క కర్మలు కానీ, ఎందుకంటే ఆయన ఆచరించేటువంటి కర్మలన్నిటినీ కూడా మనము లీలలుగా కొనియాడుతూ ఉంటుంటాం. ఎందుకంటే ఆ భగవంతుడు చేసేటువంటి ఏ పనైనా ఈ బద్ధ జీవులను ఉద్ధరించడానికి చేయబడేటువంటివి. భవబంధనాలలో చిక్కుకొని ఉంటూ ఉన్నటువంటి మరి ఈ పతిత జీవులను ఉద్ధరించడానికి ఆయన నానా విధాలుగా ప్రయత్నాలు చేస్తూ, ఆ విధంగా అవతారాలు తీసుకుంటూ, అదే సమయంలో మరి ధర్మాన్ని నెలకొల్పడానికి, ఎందుకంటే మన యొక్క ధర్మాన్ని మనం మర్చిపోయి ఈ భవబంధనాలలో చిక్కుకున్నటువంటి మన యొక్క మరి యథార్థమైనటువంటి ఆవాసం ఏంటి, ఆ భగవంతుని యొక్క ధామం గోలోక బృందావనంలో ఆ భగవంతుని యొక్క నిత్య సేవలో నిమగ్నమవుతూ ఉండవలసినటువంటి వాళ్ళం. కానీ ఏదో చెడు భావనల వలన, కర్మల వలన మనం ఈ భౌతిక జగత్తులో శిక్షణ పొంది తిరిగి మళ్ళా ఆ అంటే స్వేచ్ఛ పొందడానికి, మరి ఏమిటి స్వేచ్ఛ అంటే, మనం ఇంతకు నిన్ననే స్వతంత్ర దినోత్సవం జరుపుకున్నాం. ఏమిటి స్వతంత్రం? గాంధీ పోరాటం అని నెహ్రూ వీళ్ళంతా చేసేది. మరి గొప్ప గొప్ప ఆచార్యులు చెప్తారు, స్వతంత్రం అంటే స్వతంత్ర ఉద్యమం సమయంలోనే
శ్రీల ప్రభుపాదుల వారు, వారి గురువైనటువంటి భక్తి సిద్ధాంత సరస్వతుల వారు కూడా ఉన్నటువంటిది. ఆ సందర్భాలలో మొదట్లో ప్రభుపాదుల వారు ఈ గాంధీ వీటికి అట్రాక్ట్ అయ్యి ఉద్యమాల్లో ఉండేటువంటి వారు. కానీ వారి గురువు గారిని కలిసినటువంటి సందర్భంలో మరి స్వేచ్ఛ స్వతంత్రాలను గురించి మాట్లాడితే, ఈ జీవుడు ఈ భౌతిక దేహము అనేటువంటి బంధనాలు, ఈ భౌతిక ప్రకృతి బంధనాలలో ఉన్నటువంటి వాడు. దీని నుండి బయటపడడమే నిజమైనటువంటి స్వేచ్ఛ అని తెలియచేసినటువంటి విషయం. సో కనుక మరి ఆ భగవంతుని యొక్క దివ్యమైనటువంటి లీలలను తెలుసుకోవడం ద్వారా, యథార్థంగా అర్థం చేసుకోవడం ద్వారా, భగవద్గీత యందు ఆ భగవంతుడు ఏ విధంగా చెప్పారో ఆ విధంగానే వాటిని అర్థం చేసుకోవడం ద్వారా జీవుడు నిజమైనటువంటి ముక్తిని పొందగలుగుతాడు అని చెప్తూ ఉంటుంటారు. మరి ఆ భగవంతుడు అవతరిస్తూ ఉన్నటువంటి సందర్భాలలో మనము చూస్తూ ఉన్నటువంటి వీటిలో ఎందుకు మరి ఆయన అవతారం తీసుకుంటారు అంటే చెప్తూ ఉంటారు, ధర్మాన్ని యదా యదా హి ధర్మస్య గ్లానిర్భవతి భారత అభ్యుధర్మస్య తదాత్మానం సృజామ్యహం. సో ఎప్పుడెప్పుడు ఎక్కడెక్కడ ధర్మానికి హాని కలుగుతూ ఉంటుందో, అధర్మము పెచ్చుమీరిపోతూ ఉంటుందో, ఆయా సమయాలలో నేను అవతారాన్ని తీసుకుంటాను అని చెప్తూ ఉన్నాను. మరి ఏమిటి ధర్మం అంటే, మనం మన యొక్క ఆధ్యాత్మిక ఎదుగుదలకు, అంటే ఈ భౌతిక బంధనాల నుండి ఈ నిత్య శాశ్వతమైనటువంటి జీవుడు ఆత్మని తిరిగి గోలోక వృందావనానికి చేర్చుకోవడమే మన ధర్మం, ఈ భౌతిక జగత్తులోనికి వచ్చినటువంటి. కానీ ఆ ధర్మాన్ని మర్చిపోతూ ఉన్నాం ఈ భౌతిక జగత్తు యొక్క బంధనాలలోకి వచ్చేసి. సత్వ రజో తమో గుణాలు, ప్రకృతి త్రిగుణాల మాయా ప్రభావం ద్వారా మనము ఈ భౌతిక జగత్తులో ఇక్కడున్నవే ఇవే ఆనందాలు అంటూ ఒక జైల్లోకి వెళ్ళినటువంటి వాడు ఆ జైల్లోనే సుఖాల కోసం ప్రయత్నం చేస్తూ ఉన్నట్టు. వాస్తవానికి ఏమయ్యాలి, నేరశిక్ష విభాగం ఉన్నటువంటి జైలుకు వెళ్ళినటువంటి వాడు అక్కడ సత్ప్రవర్తనను కలిగి తిరిగి బయటకు వచ్చి జనజీవన స్రవంతిలో కలవాలి. అలాగే ఈ భౌతిక జగత్తులోకి వచ్చినటువంటి మనము తిరిగి ఆ భగవంతుని యొక్క నిత్యధామమైనటువంటి గోలోక వృందావనానికి చేరవలసినటువంటి వాళ్ళం. సో కానీ మరి అనాది కాలంగా మనము ఎన్నెన్నో జన్మలలో ఈ భౌతికమైనటువంటి విషయాలలో ఒక దేహం నుండి మరొక దేహానికి, ఒక లోకం నుండి మరొక లోకానికి మారుతూనే ఉన్నాం తప్ప మన యొక్క నిత్యమైనటువంటి ధర్మము ఆ భగవంతుని యొక్క సేవలో నిమగ్నమై ఆ భగవంతుని యథార్థంగా తెలుసుకుని మరి ఆయనను చేరుకోవాలి అనేటువంటిది మనము చూడడం లేదు. సో ఆ విధంగా ఈ జీవులను ఉద్ధరించడానికి ఆయన అనేక అవతారాలు పూర్వకాలం నుండి అనేకమైనటువంటి అవతారాలను ఆయన వస్తూ ఉంటారు. ఎందుకంటే ఆయన యొక్క అవతారాలను ఎవడూ కూడా గణించలేడు అని చెప్పబడుతుంది భాగవతంలో. కానీ అందులో కొన్ని ముఖ్యమైనటువంటి అవతారాలు కొన్ని చెప్తూ ఉంటుంటారు కదా. సో శ్రీమద్ భాగవతంలో మనకి ముఖ్యమైనటువంటి అవతారాలు 24 అవతారాలుగా చెప్పబడింది. అందులో శ్రీకృష్ణుడు స్వయం భగవానుడుగా చెప్పబడినటువంటి అవతారం. మరి అటువంటి ఆ భగవానుడు తన ఇచ్ఛానుసారం, స్వయం భగవానుడు అని చెప్తున్నాం, తన ఇచ్ఛానుసారము ఆవిర్భవిస్తాడు. సో మరి ఆయన ఆవిర్భవించినటువంటి ఆ సందర్భంలో మనకి ఈ అష్టమి సందర్భంలో ఆ దివ్యమైనటువంటి వాతావరణం ఏ విధంగా, మరి ఎందుకు ఆ భగవంతుడు అవతారాలు తీసుకుంటున్నాడు అంటే మనకి భగవద్గీతలోనే ఆయనే చెప్తారు, పరిత్రాణాయ సాధూనాం వినాశాయ చ ధర్మ సంస్థాపనార్థాయ
సంభవామి యుగే యుగే. సో అని చెప్తున్నారు కదా, ఎప్పుడెప్పుడు ఎక్కడెక్కడ ధర్మానికి హాని కలుగుతుందో అక్కడక్కడ ఆయా సమయాలలో నన్ను నేను సృజించుకుంటాను అంటున్నారు కదా. ఎందుకు అంటే ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది పరిత్రాణాయ సాధూనాం, సాధుజనులను రక్షించుకోవడానికి, వినాశాయ దుష్కృతాం, దుష్టులను శిక్షించడానికి, ధర్మ సంస్థాపనార్థాయ, ధర్మాన్ని తిరిగి నెలకొల్పడానికి, ధర్మాన్ని స్థాపించడానికి. ఏమిటి ధర్మము అంటే ఆధ్యాత్మిక, ప్రతి జీవుడు ఆధ్యాత్మిక జీవన విధానానికి. సో అందుకే భగవంతుడు ఎన్నెన్నో అవతారాలలో, వరాహ అవతారం, మత్స్య అవతారం, కూర్మ అవతారము, నరసింహ అవతారము, పరశురామ అవతారము, ఆ? సో ఈ విధంగా అనేకమైనటువంటి అవతారాలను ఆయన తీసుకోవడం జరుగుతూ ఉంటుంది. తీసుకొని, ఎందుకంటే మందమతులమైనటువంటి మర్చిపోయినటువంటి మనల్ని, సో ఒక్కొక్కసారి మనం చూస్తూ ఉంటాం ఈ భౌతిక జగత్తులో మనకు పూర్వ విషయాలు మర్చిపోతే వాటిని గుర్తు చేయడానికి గతానికి సంబంధించినటువంటి అనేకమైనటువంటి వాటిని రివీల్ చేస్తూ ఉంటుంటాం. ఏదో రాదు, ఎప్పుడో ఒకసారి ఏదో ఒక విషయం ద్వారా మనకి గతాలు గుర్తుకొచ్చేస్తూ ఉంటాయి. చూస్తూ ఉంటుంటాం కదా, ఎన్నెన్నో వాళ్ళు డాక్టర్స్ కానీ వీళ్ళు చెప్పేటువంటి విషయాలలో. మరి అదే మాదిరిగా భగవంతుడు కూడా ఆ విధంగా అనేకమైనటువంటి అవతారాల్లో వచ్చి ఈ పతిత జీవులను ఉద్ధరించడానికి ఆయన తీసుకునేటువంటి అవతారాలు కదా. సో ఆ విధంగా సాధుజనులను రక్షించుకోవడానికి పరమాత్మ తన భక్తుల హృదయాలలో స్థితుడై ఉంటాడు. మరి ఆ భగవానుడు ఆవిర్భవిస్తూ ఉన్నటువంటి సమయంలో, ఆ ద్వాపర యుగంలో స్వయం భగవానుడుగా ఆయన అవతరించినటువంటి, శ్రీకృష్ణ భగవానుడు అవతరించినటువంటి ఆ సందర్భంలో మనము ఎంతో శుభశకునాలను గాంచడం జరుగుతుంది. సో వాటి ఫలితంగా ఆ ఉద్భవించినటువంటి, అంటే ఆ కంసుడి యొక్క చెరసాలలో దేవకి వసుదేవుల యొక్క పుత్రుడుగా ఆవిర్భవించినటువంటి ఆయన సాధారణమైనటువంటి బాలుడు, మానవుడు కాదు అని, సాక్షాత్తు ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుడే అనేటువంటి తెలియచేసేటువంటి విధంగా ఆ ఆ సందర్భంలో, ఆయన అవతరిస్తూ ఉన్నటువంటి సందర్భంలో ఎన్నెన్నో శుభ శకునాలు మనకి ఆ అధ్యాయంలో వివరించబడినటువంటివి. అందులో ఆయన ఆవిర్భవిస్తూ ఉన్నటువంటి ఆ సందర్భంలో నక్షత్రాలన్నీ కూడా పరమమంగళకరమయ్యాయి అని చెప్పబడుతూ ఉంటాయి. అలాగే అందులో ఆ నక్షత్రాలలో రోహిణీ నక్షత్రం ప్రభావము ప్రధానంగా ఉంటుంది అని చెప్తుంటారు. ఎందుకంటే ఆ భగవంతుడు ఆవిర్భవించినటువంటిది అంటే కృష్ణ భగవానుల వారు రోహిణీ నక్షత్ర సమయం అని చెప్తుంటారు. సో అలాగే గ్రహాలన్నీ కూడా ఆ సమయంలో చక్కగా అమరి ఉండి, ఎందుకంటే గ్రహస్థితి ఒక్కోసారి మనం బాగాలేకపోతే మంచి అపశకునాలు అవుతుండి, మంచిగా మన జీవనంలో సో ఆటుపోట్లు ఎదురవుతూ ఉంటే గ్రహస్థితి బాగలేదు వాని గ్రహస్థితి అని చెప్తుంటుంటాం కదా. మరి కానీ ఆ భగవంతుడు ఆవిర్భవిస్తూ ఉన్నటువంటి ఆ సందర్భంలో ఆ గ్రహాలన్నీ కూడా చక్కగా అమర్చబడ్డాయట. అమర్చి మంగళకరమైనటువంటి వాతావరణాన్ని సూచిస్తూ ఉందట ఆ భగవంతుడు ఆవిర్భవించబోతూ ఉన్నటువంటి సమయం. అలాగే ఆ విధంగా నక్షత్రాలు, గ్రహాలు అన్నీ శుభ సూచకాలుగా వెలుగొందుతూ ఉన్నటువంటి ఆ సమయంలో మరి ఈ భౌతిక జగత్తంతా కూడా ఏముంటుంది, మనం చూస్తే సత్వ రజో తమో గుణాలలో ఇప్పుడున్నటువంటి పరిస్థితుల్లో, ముఖ్యంగా ఈ కలియుగంలో మనం చూస్తున్నటువంటి తమో గుణ స్వభావాలే ఎక్కువగా ఉండేటువంటివి కదా. సో కనుకనే జన్మతా అందరం కూడా శూద్రులుగా ఉండేటువంటి పరిస్థితిలో ఉన్నటువంటిది. మరి కానీ ఆ భగవంతుడు ఆవిర్భవిస్తూ ఉంటే అన్ని దిక్కుల నుండి శుభసూచికలు, సత్వస్థితి ఏర్పడుతూ ఉందట. ఆ భగవంతుడు ఆవిర్భవిస్తూ ఉన్నటువంటి ఆ సందర్భంలో అన్ని వైపుల నుండి కూడా సంపూర్ణమైనటువంటి సత్వస్థితి ఏర్పడుతూ వస్తూ ఉన్నదట. అందుకే శ్రీల ప్రభుపాదుల వారు వివరణలో చెప్తూ ఉంటుంటారు,
భాష్యంలో ఆ భగవంతుడు ఆవిర్భవిస్తూ ఉన్నటువంటి సమయాలలో అన్ని దిక్కుల నుండి, నలుదిక్కుల నుండి, తూర్పు, పడమర, ఉత్తర, దక్షిణం అంతా కూడా ప్రశాంతమైనటువంటి సమృద్ధి వాతావరణం, అంటే సత్వ స్థితిలో ఉండేటువంటి వాతావరణం నెలకొని ఉన్నదట. మరి అదే సమయంలో శుభకరమైనటువంటి నక్షత్రాలన్నీ కూడా ఆకాశంలో గోచరిస్తూ ఉన్నాయట. ఇక భూమిపైన ఉన్నటువంటి ఆ పచ్చిక బయళ్ళన్నీ కూడా చాలా ఎంతో తృప్తిగా, ఉమ్, ఎల్లరి, అలాగే అక్కడ వివిధ రకాలు ఉండేటువంటి అరణ్యాలు సుందరమైనటువంటి పక్షులు, నెమళ్ళతో నిండిపోయి ఉన్నాయట. ఆ అరణ్యాలలో పక్షులు తీయని గొంతులతో గొంతెత్తి పాడుతూ ఉన్నాయట ఆ భగవంతుని యొక్క రాకకు ఆనందిస్తూ. నెమళ్ళేమో నాట్యాలు చేస్తూ ఉన్నాయట. ఇక నానా విధాలైనటువంటి పుష్పాలు వాటి యొక్క గంధాన్ని వెదజల్లుతూ ఉంటే ఆ పుష్ప గంధంని వాయువు ఊ, అది తీసుకుని వెళ్తూ ఉంటే చల్లని చక్కటి వాతావరణాన్ని నెలకొల్పిందట. అలాగే మరి ఆ భగవంతుడు ఆవిర్భవిస్తూ ఉన్నటువంటి సందర్భంకి పూర్వము మరి ఈ సాధారణంగా రాజు వేషాలలో ఉన్నటువంటి అసురులు, ఉదాహరణకు మనం చూస్తే ఎంతోమంది, కంసుడు ఇక్కడ ముఖ్యంగా కదా, ముఖ్యంగా ఇక్కడ ఇక్కడ జరుగుతూ ఉన్నటువంటి సందర్భంలో కంసుడిని ప్రస్తావించుకోవచ్చు. అసుర భావాలు కలిగి ఉన్నటువంటి వాడు, ఎక్కడ విష్ణు భక్తి లేకుండా బ్రాహ్మణుల యొక్క యజ్ఞాలన్నీ కూడా నిషేధించబడినటువంటి పరిస్థితులలో ఉన్నటువంటివి. కాబట్టి వాళ్ళంతా ఎంతో బాధలు అనుభవిస్తూ ఉన్నటువంటి భక్తులందరూ కూడా. కానీ ఎప్పుడైతే ఆ భగవంతుడు ఆవిర్భవిస్తూ ఉన్నటువంటి ఆ సందర్భంలో ఇక్కడ మంచి వాతావరణం నెలకొందట. ఆ వాతావరణానికి గురించి తెలియచేసేటువంటి శుభకరమైనటువంటి వాక్కులు ఆకాశంలో నినదించగానే అవన్నీ వినినందువల్ల ఆ బ్రాహ్మణుల యొక్క మనసంతా ఎంతో ఆనందపూర్ణమైనయట. ఇక ఉన్నతమైనటువంటి లోకాలలో ఆ భగవంతుడు దేవదేవుడు ఆవిర్భవిస్తూ ఉన్నాడు అని తెలుసుకున్నటువంటి ఆ ఉన్నత లోకాలలో ఉన్నటువంటి గంధర్వులు, కిన్నెరులు గానం చేయడం ఆరంభిస్తారట. మరి అప్సరసలు నాట్యం చేస్తూ ఉంటే సిద్ధలోకవాసులు, చారుణులు భగవత్ సేవలో స్తోత్రాలు చేస్తూ ఆయన్ని స్తుతిస్తూ ఉన్నారట. ఇక ఉన్నత లోకంలో ఉన్నటువంటి దేవతా స్త్రీలు వారి యొక్క ఆ పత్నులతో కూడి, స్వర్గలోకంలో ఆ పత్నులతో కూడి దేవతలు, అలాగే విద్యాధరులు నృత్యం చేస్తూ ఉన్నారట. మునులు, దేవతలు మిక్కిలి ప్రసన్నులై ఆ ఆకాశం నుండి పుష్ప వర్షాన్ని కురిపిస్తూ ఉన్నాయి అని చెప్తూ ఉంటారు. ఇక మరి భూమిపై ఆ సాగర తీరాలు, సముద్రాల గురించి వర్ణిస్తూ చెప్తుంటారు. సాగర తీరము నెమ్మదిగా అలల శబ్దాన్ని వినిపిస్తూ ఉంటుందట. అలలలో అలా ప్రశాంతమైనటువంటి అలల తాకిడిని, ఎందుకంటే ఆకాశము ఆ విధంగా ఆకాశం నుండి పుష్పవర్షాలు కురిపిస్తూ ఉన్నటువంటి సందర్భంలో సముద్రంపై ఆకాశము మేఘావృతమై ఆకాశం అలా నెమ్మదిగా అలల శబ్దాన్ని నినదిస్తూ ఉంటే, ఇక సముద్రంపై ఉండేటువంటి ఆకాశం అంతా మేఘావృతమై ఉందట. ఆ మేఘాలు అతి మనోహరంగా గర్జిస్తూ ఉన్నాయట. ఎందుకంటే ఆ భగవంతుడి యొక్క ఆవిర్భావాన్ని చూడడానికి దేవదేవుడు ఆవిర్భవిస్తూ ఉంటే కృష్ణుడిగా ఆయన అవతరిస్తూ ఉన్నటువంటి ఈ విషయాలన్నీ అంతకుముందే బ్రహ్మదేవుడు ఆయన దగ్గరికి వెళ్ళి అడిగినప్పుడు ఆయనే చెప్పినటువంటివి దేవతలందరికీ తెలిసినటువంటిదే. సో ఇక మేఘాలు ఇవన్నీ కూడా ఎంతో మనోహరంగా గర్జిస్తూ ఉన్నాయని చెప్తూ ఉంటారు. ఇక ఆ విధంగా అంతటా చాలా చక్కని ఆనందభరితమైనటువంటి వాతావరణం నెలకొని ఉండగా మరి ఆ కృష్ణ భగవానుల వారు అర్ధరాత్రి సమయంలో శ్రీ కృష్ణ ఆయన ఆ అర్ధరాత్రి సమయంలో
మరి ఆ సర్వజీవుల యొక్క హృదయాలలో వసించి ఉండేటువంటి ఆ విష్ణు భగవానుల వారు ఆ చీకటి రాత్రి వేళ మరి ఎంతో దివ్యురాలైనటువంటి ఆ దేవతా రూపిణిగా చెప్పబడుతూ ఉంటుంటారు అయినటువంటి దేవకి ఎదుట ఆయన ప్రత్యక్షమయ్యాడు అని చెప్తూ ఉంటారు. ఆయన ఎప్పుడైతే ఆయన ప్రత్యక్షం అవుతూ ఉన్నారో ఆ ప్రత్యక్షం అవుతూ ఉన్న అయినటువంటి ఆ సందర్భంలో అక్కడ ఆ వాతావరణం అంతా కూడా ఎంతో దివ్యంగా నెలకొని ఉన్నదట. ఆయన ఆవిర్భవించి ఆ దేవకి వసుదేవుల ఎదుట ఆ భగవంతుడు ప్రకటితమైనటువంటి ఆవిర్భవించినటువంటి ఆ సమయంలో అక్కడ ఎంతటి మనోహరమైనటువంటి దేదీప్యమానమైనటువంటి వాతావరణము ఉన్నది అంటే చెప్తున్నారు. ఇక్కడ మనకి భాగవతంలో చెప్పబడుతుంది. ఆ సమయంలో అంటే విష్ణు భగవానుని ఆవిర్భావాన్ని తూర్పు దిక్కున ఉదయించే సూర్య పూర్ణమైనటువంటి చంద్రోదయంతో పోల్చవచ్చు అని చెప్తున్నారు. అంటే ఆహ్లాదకరమైనటువంటి రాత్రి సమయం కదా, ఆహ్లాదకరమైనటువంటి చంద్ర వాతావరణంతో పోలుస్తూ ఉన్నారు. మరొక ముఖ్యమైనటువంటిది ఏంటంటే ఆయన ఇక్కడ వసుదేవులు దేవకీ పుత్రుడుగా అవతారం తీసుకుంటున్నటువంటిది ఆ చంద్రవంశంలో. సో కాబట్టి ఆ శ్రీకృష్ణ భగవానుల వారు ఆ వస్తూ ఉన్నటువంటి తూర్పు దిక్కున ఉదయించే పూర్ణ చంద్రోదయంతో పోల్చవచ్చు అని చెప్తున్నారు. మరి వాస్తవానికి శ్రీకృష్ణ భగవానుడు వారు కృష్ణపక్షము అష్టమి రోజున ఆవిర్భవించినటువంటిది కదా. ఇవాళ కృష్ణపక్షం ఇది మనకి అష్టమి. పక్షము అష్టమి రోజున ఆవిర్భవిస్తూ ఉంటే మరి పూర్ణ చంద్రోదయం ఏంటి అంటే ఆ భగవంతుడు ఆ చంద్రవంశంలో ఆవిర్భవిస్తూ ఉన్నటువంటి సందర్భంలో ఆ చంద్రుడు ఎంతో ఆనందభరితంతో, ఎందుకంటే ఆ వంశానికి మూల పురుషుడు చంద్రుడు కనుక ఆ చంద్రుడు ఎంతో ఆనందంతో పౌర్ణమి నాటి చంద్రుడిలాగా ఆయన ప్రకాశవంతంగా వెలుగుతూ ఉన్నాడట ఆ రోజు. వాస్తవానికి ఆ రోజు అమావాస్య చంద్రుడు, అష్టమి రోజు చంద్రుడు, కానీ ఆయన ఎలా ఉన్నాడట పౌర్ణమి నాటి చంద్రుడు లాగా వెలుగొందుతూ ఉన్నటువంటిది అని చెప్తూ ఉంటాడు. అలా మరి శ్రీకృష్ణుడు చంద్రవంశంలో ఆవిర్భవించాడు ఆ విధంగా అని చెప్తూ ఉన్నటువంటి. సో ఆ రేయి ఆ చంద్రుడు మరి సాధారణంగా అసంపూర్ణంగానే ఉండేటువంటి రోజు, కానీ ఆ భగవంతుడు ఆవిర్భవిస్తూ ఉన్నటువంటి సందర్భంగా మరి పరమానంద భరితుడైనటువంటి ఆ చంద్రుడు పౌర్ణమి నాటి పూర్ణ చంద్రుడిలాగా కనిపిస్తూ ఉన్నాడట. సో ఇదే విషయాన్ని మనకి ఆ శ్రీకృష్ణ భగవానుల వారి యొక్క జనన విషయంలో అవుతూ ఉంటుంది. అయితే మరి ఆ భగవంతుడు ఆవిర్భవించినటువంటి ఆ సందర్భంలో ఆయన ఎలా ఉన్నారో ఇక్కడ వర్ణించబడుతూ ఉన్నటువంటిది. ఎలా అంటే చతుర్భుజాలతో, ఎందుకంటే ఆయన ఆవిర్భవించినటువంటి ఆ చతుర్భుజాలతో ఉన్నటువంటి ఆ భగవంతుడు విష్ణు భగవానుడి అవతారం ఇక్కడ శంఖము, చక్రము, గద, పద్మాలను ధరించినటువంటి వాడుగా ఆ దేవకి వసుదేవులకు ఆయన దర్శనం ఇచ్చినటువంటిది. అంతేకాదు మరి ఆయన శ్రీవాత్స సిహ్నం శోభితుడై కౌస్తభ మణిహారాన్ని కలిగి, ఇక్కడ భగవంతుని చూడొచ్చు మనం కదా, ఆ మణిహారాన్ని ధరించిన వాడై పీతాంబరి. సో ఆయన ధరించినటువంటి వస్త్రం పీతాంబరి. మరి ఇంకా మరి ఆయన యొక్క ఆ శరీరం ఎలా ఉంది అంటే నల్లని మేఘాల వలె తేజోవంతంగా ఉన్నటువంటిది. సో ఎప్పుడైతే ఆ భగవంతుడు ఆవిర్భవించి చిన్న బాలులాగా వచ్చినప్పుడు మేఘాలు ఎప్పుడైతే చూసి మేఘాలన్నీ కూడా ఎంతో ఆనందపడి వర్షాన్ని కుంభవృష్టిగా కురిపిస్తాయట. ఎందుకంటే మా వర్ణంలో ఉన్నాడు ఆ భగవంతుడు మా రంగులో వచ్చాడు. రేపు ఎవరిని చెప్పుకుంటే మేఘవర్ణ ఛాయుడు అని చెప్తాం కదా భగవంతుడిని, మేఘాలతో మాతో పోలుస్తూ చెప్తారు రేపు భగవంతుడిని అంటూ ఆ మేఘాలన్నీ కూడా ఎంతో ఆనందిస్తూ
ఉన్నాయట. ఆయన వైడూర్య మణి కం ఖచ్చితమైనటువంటి కిరీటాన్ని ధరించి ఆయన వాళ్ళకి ఎదుట కనపడ్డారట. అలాగే చెవులకు ఆ కుండలాలు మున్నగు ఆభరణాలను కలిగి ఉండి, అలాగే శిరము పైన నల్లని జుట్టుతో సుందరంగా ఉన్నటువంటి, ఇక తదుపరి ఆయన బాలుడుగా మారినటువంటి విషయాన్ని చెప్తూ ఉంటుంటారు. సో ఆ విధంగా ఉన్నటువంటి బాల రూపంలో ఆ భగవంతుణ్ణి వాళ్ళు చూసి ఎంతో ఆశ్చర్యశక్తులయ్యారు అని చెప్తూ ఉంటుంటారు. సో ఆ విధంగా శ్రీకృష్ణ భగవానుడు ఆవిర్భవించాడు అంటే దేవాది దేవుడే ఆవిర్భవించాడు అని ఆ వసుదేవుడు అర్థం చేసుకోగలిగాడు. ఎందుకంటే ఆయనకు ఆ విధంగా మరి దర్శనం ఇవ్వడం జరిగినది. ఎందుకంటే కృష్ణుడే దేవదేవుడే వచ్చాడు అనేటువంటి విషయాన్ని వారికి నమ్మకం కలిగించే విధంగా ఆ భక్తులకు ఆ విధంగా, ఎందుకంటే ఎంతో భయంతో కంసుని యొక్క వ్యధల వలన ఆ బాధలతో ఉన్నటువంటి వారు, ఎంతో భయకంపితుడై ఉన్నటువంటి వాడు వసుదేవుడు. సో ఎందుకంటే ఆ కంసుడు బాలుడు అంతకుముందు ఆరుగురిని వధించినటువంటిది, ఏడవది మార్పిడి జరిగినటువంటిది, రోహిణి గర్భంలోనికి మార్చబడినటువంటి సందర్భం. 8వ సంతానంగా ఆయన వస్తే ఏం జరుగుతుంది అనేటువంటి భయపడుతూ ఉన్నటువంటిది. సో కానీ ఆ కృష్ణ భగవానుడి యొక్క అవతారాన్ని చూసినటువంటి ఆ వసుదేవుడు ఎంతో ఆనందమయంతో ఆయన ఎంతో హర్షాతిరేకుడయ్యారు అని చెప్తారు. మరి కానీ తాను ఈ ప్రకృతి బద్ధుడైన సాధారణ జీవుడే అయినప్పటికీ కూడా మరి బాహ్యంగా ఆ కంసుడికి బందీ అయి ఉన్నప్పటికీ ఆ సర్వవ్యాప్తి అయినటువంటి విష్ణు లేదా కృష్ణుడి మూల రూపంతోనే తన ఇంత శిశువుగా ఆవిర్భవించినటువంటి విషయాన్ని ఆ వసుదేవుడు అర్థం చేసుకోగలిగాడు అని చెప్తుంటారు. అలా ఆవిర్భవించినటువంటి తన యొక్క పుత్రుణ్ణి ఆ వసుదేవుడు దేవకీదేవులు పదే పదే తను చూస్తూ ఉండిపోయారట. అదే సమయంలో గురువులు చెప్తూ ఉంటారు, ఒక పక్క ఆనందంగా ఉండి ఆ దేవకి మాత ఇంకొక పక్క ఎంతో బాధపడుతూ ఉంది అని కూడా చెప్తారు. ఎందుకంటే పుత్రులు అంటే సాధారణంగా తల్లులు గర్భంలోనే అంటే పిల్లలు ఉండగానే వాళ్ళని ఆలనా పాలన చూసుకోవడానికి వాళ్ళకి కావలసినటువంటి వస్తువులన్నీ ఎన్నెన్నో తయారు చేసుకుంటూ వస్తుంటారు కదా. మరి ఆవిడ కూడా ఆ విధంగా ఎంతో ఆ విధంగా అలంకరించాలి, ఆ వస్తువులు ఆయనకి వేయాలి అని అనుకుంటూ ఉంటుంది. కానీ మరి వేయడానికి ఏముంది ఇక్కడ, అన్నిటితో ఆయన ఆవిర్భవించినటువంటిది. సో ఆ విధంగా అయ్యో నేను ఏ విధంగా నిన్ను అలంకరించాలి, నువ్వే సంపూర్ణ అలంకారంతో వచ్చావును కానీ భావిస్తుంది అని కూడా చెప్తూ ఉంటారు. సో ఆ విధంగా ఎంతో మరి ఆ విష్ణు భగవాన్ని దర్శించుకుని, అంటే కృష్ణ భగవాన్ని దర్శించుకున్నటువంటి ఇంకా తదుపరి బాలుడిగా మారడము. అయితే ఇక్కడ సాధారణంగా వసుదేవుడు క్షత్రియుడు, మరి వారింట శుభలు జరిగినప్పుడు, ముఖ్యంగా మగ శిశువు జన్మించినప్పుడు, ఎవరైనా ఆడైనా మగైనా సాధారణంగా శుభ సూచకంగానే చెప్తుంటారు. ఎందుకంటే మగ అంటే రాజు అవుతుంటారు అనేటువంటి దాంతో వాళ్ళు ఎంతో వేడుకలుగా చేస్తూ ఉంటుంటారని చెప్తారు. ఆడైనా మగని చేస్తూ ఉండేటువంటిది. మరి ఇక మరి క్షత్రియుడిగా ఉన్నటువంటి వసుదేవుడు ఏం చేయాలి, ఎంతో దాన ధర్మాలు చేయాలి. బ్రాహ్మణులు వేలాది కొలది మంది బ్రాహ్మణులకు గోవులను దానం చేయాల్సినటువంటి పరిస్థితి. కానీ వసుదేవుడి పరిస్థితి ఏమిటి, ఇక్కడ శరసాలలో కంసుడి యొక్క దాంట్లో ఉన్నటువంటి వాడు. కానీ ఆ వసుదేవుడు మానసికంగానే ఎన్నో వేల కొలది గోవులను బ్రాహ్మణులకు దానం ఇవ్వాలి అనుకున్నటువంటి మరి దాన్ని మానసికంగానే ఇచ్చేశాడు అని చెప్తారు. ఇక ఆ విధంగా ఆ చతుర్భుజంలో దర్శనమిచ్చినటువంటి ఆ భగవానుడు తదుపరి చిన్న బాలుడు రూపంలో మారి నటువంటి ఆ సందర్భంలో ఆ శిశువును చూసి
వాళ్ళకి. ఎందుకంటే అంతకుముందు ఆ విధమైనటువంటి దర్శనంతో దేవదేవుడైనటువంటి నమ్మకం కలిగినటువంటి వారు ఇక ఆ వసుదేవుడు దేవకీ మాతలు ఆయనకి చేతులు జోడించి ఆయనను వంగి, ఇక్కడ చూస్తూ ఉండొచ్చు మనం, ఈ ఫిగర్లో కనిపిస్తూ ఉంటుంది, చేతులు జోడించి వంగి నమస్కరించేశారట ఆ దేవకీ వసుదేవుడు. ఉం? ఎందుకంటే భగవంతుడు, ఓకే, వాళ్ళకి పుత్రుడు కావచ్చు, కానీ అక్కడ అవతరించినటువంటిది సాక్షాత్తు దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారు కనుక ఆ దేవకీ వసుదేవులు వంగి నమస్కరించి ఆయన్ని స్తోత్రం చేస్తూ ఉన్నారట, ఆయన స్తుతిస్తూ ఉన్నారట. సో ఇక ఎప్పుడైతే ఆయన పైన నమ్మకం కలిగి దేవదేవుడు అనేటువంటి భావన ఆ దేవకి వసుదేవుల్లో వచ్చిందో, అంతకు ముందు వాళ్ళు ఏదైతే భయంతో అష్టమ సంతానమైనటువంటి నా సంతానాన్ని ఏం చేస్తాడో అనేటువంటి కంసుడి యొక్క భయం ఏదైతే ఉందో, ఆ కంస భయం పూర్తిగా వారి నుండి దూరమైందట. అది మనకి చెప్తుంటారు, భగవంతుని యొక్క పాద పద్మాలను శరణాగతి పొందినటువంటి వాడికి భయం ఉండదు, భయరాహిత్యం. దైవీ లక్షణాలలో మనకి చెప్తారు కదా భగవద్గీతలో శ్రీకృష్ణ భగవాన్, అభయం, భయరాహిత్యంగా ఉండడం. సో ఎప్పుడైతే భగవంతుని పాద పద్మాలను ఆశ్రయిస్తామో మనలో ఉండేటువంటి భయం అంతా పోతూ ఉంటుంది. సో ఇక్కడ కూడా దేవకి వసుదేవుడు ఇక్కడ ఎప్పుడైతే ఆయన్ని నమస్కరించి స్తోత్రం చేయడం, ఆయన దేవదేవుడు అని తెలుసుకొని చేస్తున్నాడో, ఆ కంసుడు భయం అంతా పూర్తిగా ఆయనలో నుంచి తొలగిపోయిందట. ఇక ఆ వసుదేవుడు ఆయన్ని ఘనంగా కీర్తిస్తాడు. నీవే దేవదేవుడవు, సర్వ ఆత్ముడవు, పరమాత్ముడవు, నీవు నిత్య రూపంలో ఆవిర్భవించావు, మేము ఇదంతా తెలుసుకోగలుగుతున్నాము. కేవలము మీ యొక్క వీక్షణ ద్వారానే ఈ జగత్తంతా సృష్టించగలిగినటువంటి నీవు ఈరోజు ఇక్కడ అవతరించావు అని వాళ్ళు, ఎందుకంటే అలాగే మరి తదుపరి దేవకీ మాత కూడా ఆయన్ని స్తుతించడం మొదలు పెడుతుంది అని చెప్తూ ఉంటారు. ఆమె ఆ భగవంతుణ్ణి, అఖిలేశ్వర, నీవు దేవదేవుడవు, జగత్తు రక్షకుడవు, నీవే పరమనియామకుడవు, సో అటువంటి నీవు ఎంతో దయతో మా ఇంట ఆవిర్భవించావు అంటూ వారంతా ఆ భగవంతుణ్ణి ఆ విధంగా కీర్తించడం. సో ఎప్పుడైతే ఆ భగవంతుడు ఆ విధంగా అవతారం తీసుకొని ఆ పరబ్రహ్మం తన తేజాన్ని ప్రదర్శిస్తూ ఉన్నాడో సమస్తము ప్రకాశవంతమవుతుందని ఆ వేదాలలో మనం విన్నటువంటిది ఏదైతే ఉందో అదంతా కూడా ఇక్కడ యథార్థంగా జరుగుతూ ఉన్నటువంటిది. మరి ఆ దేవదేవుడు సర్వత్రా ప్రత్యక్షంగా మరియు పరోక్షంగా సర్వత్రా నెలకొని ఉండేటువంటి వాడు. ఆయన సృష్టికి బయట మరియు వెలుపల ఉండేటువంటి, మనం చూస్తాము ఈ భౌతిక సృష్టి కోసం మహాతత్వం మహావిష్ణువుగాను, క్షీరోదక సాయి విష్ణువుగాను, గర్భోదక సాయి విష్ణువుగాను ఆయన అవతారాలు తీసుకునేటువంటిది. సో మరి ఆయన సృష్టి లోపల మరియు బయట కూడా ఉండగలిగేటువంటి వాడు. సృష్టి లోపల ఆయన సాధారణంగా గర్భోదక సాయి విష్ణువుగా ఉంటాడు అని చెప్తుంటారు కదా. సో అలాగే పరమాణుల్లో కూడా ఆయన ఉన్నటువంటి కారణంగానే అన్నీ కూడా యథావిధిగా నెలకొని ఉంటాయి అని చెప్తాం. మాకు సైన్స్లో చెప్పబడుతుంది పరమాణు సిద్ధాంతం అని చెప్తూ ఉంటాం, రూదర్ఫోర్డ్ సిద్ధాంతము అని. ఏం చెప్తారంటే కేంద్రకం ఉంటుంది, పాజిటివ్ ఛార్జ్, దాని చుట్టూ ఎలక్ట్రాన్లు తిరుగుతూ ఉంటాయి, అలా తిరుగుతూ ఉంటే శక్తి కోల్పోయి చివరికి అందులో పడిపోతుంది కదా, ఈ పదార్థం అంతా నశించిపోవాలి అని చెప్తారు. నిజంగా వాస్తవానికి అక్కడ సమాధానం ఉండదు. కానీ అలా స్థిరంగా తర్వాత రూద సిద్ధాంతాల్లో చెప్తాం స్థిర కక్షలు ఉంటాయి అవి ఇవి అని. కానీ భగవద్గీతలో శ్రీకృష్ణ భగవానుడు చెప్తారు, నేను అన్ని గ్రహాలలోనికి ప్రవేశించి
వాటిని వాటి వాటి యొక్క కక్షలలో నిలుపుతూ ఉన్నాను. నా వల్లే ఇవన్నీ కూడా, నాపైనే ఇవన్నీ ఆధారపడి ఉన్నాయి. హారంలో మనులను లేదా ముత్యాలను దారం ఏ విధంగా కలిపి ఉంచిందో ఆ విధంగా నా ద్వారా ఉన్నాయి అని చెప్పారు. సో కాబట్టి ఈ సృష్టి అంతా భగవంతుడి పైన ఆధారపడి ఉన్నటువంటిది. మరి అటువంటి ఆ పరబ్రహ్మము, సమస్తానికి నియామకుడు అయినటువంటి ఆ దేవదేవుడు, విరుద్ధమైనటువంటిది ఏదీ లేనటువంటి వాడు. సో ఆయన యొక్క ఆధీనంలోనే ఈ సృష్టి అంతా పనిచేసేటువంటిది. సో కనుక మరి ప్రకృతి కలాపాలన్నీ కూడా ఆయన చేతనే నియంత్రించబడుతూ ఉన్నటువంటిది. మనము ప్రకృతి చేత నియంత్రించబడుతూ ఉండేటువంటి, మనం చేసేటువంటి పనులన్నీ కూడా త్రిగుణ స్వభావమే అని చెప్తుంటారు కదా భగవద్గీతలో కూడా. కానీ వీటన్నిటినీ ప్రకృతి అంతా కూడా ఆయన యొక్క ఆధీనంలో, మయాధ్యక్షేణ అంటూ చెప్తారు కదా భగవద్గీతలో. సో మరి అటువంటి దేవదేవుడిని వాళ్ళు దర్శించుకున్నటువంటిది. ఆ విధంగా ఆయన్ని వర్ణిస్తూ ఉంటారు. ఆయన యొక్క లక్షణాలన్నింటినీ కూడా వారు వర్ణిస్తూ ఉండేటువంటిది. ఇంకా అక్కడ చెప్తూ ఉంటారు మనకి, నీవు శుక్లం అని పిలువబడినావు. ఆ శుక్లం లేదా ధవళ వర్ణము అని చెప్తారు. అది పరతత్వానికి ప్రతీక అని చెప్తారు. అంటే ఆయనే పరమాత్ముడు, ఆ విష్ణు భగవాన్. ఎందుకంటే ఆ శుక్లం అనేటువంటిది ఈ భౌతిక గుణాలతో ఏ విధంగానూ ప్రభావితం కాదు అని చెప్తూ ఉంటుంటారు. కానీ ఈ సృష్టి కార్యాని కోసం రజోగుణ ప్రాతినిధ్యాన్ని స్వీకరించినప్పుడు బ్రహ్మ ఎరుపు వర్ణంలోనికి మారుతాడు, అంటే ప్రభావితుడవుతాడు. కానీ విష్ణు భగవానుడు ప్రభావితుడు కానటువంటి వాడు. కనుక మరి సృష్టి కార్యానికై రజోగుణానికి గుణ ప్రాతినిధ్యాన్ని స్వీకరిస్తాడు. కాబట్టి బ్రహ్మదేవుడు ఆ రక్త అని పిలువబడతాడు అని కూడా చెప్తుంటారు. అలాగే జగత్తును నశింప చేయడానికి శివుడు నలుపు రంగుని ఆయనకి ఆపాదించబడుతూ ఉంటుంది. కానీ జగత్తు యొక్క సృష్టి, విలయము, పోషణ అన్నీ కూడా ఆయన చేతనే, ఆ భగవంతుడి చేత జరుపుబడుతూ ఉన్నటువంటివి. కనుక ఆయన గుణాల చేత ప్రభావితుడు కానటువంటి వాడు. అందుకే మనకి వేదాలలో ధృవపరచబడినటువంటి విషయాన్ని కూడా చెప్తారు. హరిహిరి నిర్గుణ సాక్షాత్ అని చెప్తారు. ఆ శ్రీహరి స్వయంగా నిర్గుణుడు, ఎటువంటి గుణాల ప్రభావితుడు కానటువంటి వాడుగా వేదాలలో ధృవపరచబడినటువంటిది. అంటే భగవంతుడు సర్వదా సమస్త భౌతిక గుణాల నుండి ముక్తుడైనటువంటి వాడు. హరిహిరి నిర్గుణ సాక్షాత్ అని చెప్పబడినటువంటిది. సో మరి ఆ దేవదేవునిలో రజో తమో గుణాలు ఉండవని కూడా చెప్పబడినటువంటి విషయాన్ని గుర్తు చేస్తున్నారు. అటువంటి ఆ దేవదేవుడు ఆవిర్భవించినటువంటి రోజు ఈ రోజు. సో మరి ఇంకా హరే కృష్ణ, ఇంకా వాళ్ళు కీర్తిస్తారు, దుర్జనుడైనటువంటి కంసుణ్ణి ఆయన యొక్క అనుయాయులను వధించడానికే నీవు అవతరించావని మాకు తెలుసు అంటూ భావిస్తారట. ఎందుకంటే భగవంతుడు ఆవిర్భావము ఒక రకంగా వాళ్ళని ఉద్ధరించడానికి, పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం కదా. సో సాధువులను రక్షించడానికి, మరి తన భక్తులైనటువంటి శుద్ధ భక్తులైనటువంటి దేవకి వసుదేవులను రక్షించడానికి, అదే సమయంలో దుష్ట దుర్జనుడైనటువంటి ఆ కంసుడు ఆయన యొక్క అనుయాయులను, ఆయనకి ఆ విధమైనటువంటి వాతావరణాన్ని కల్పిస్తూ ఉన్నటువంటి మరి ఆ కంసుడి అతని యొక్క అనుయాయులను వధించడానికే నీవు అవతరించావు అని మాకు తెలుసు అంటూ వాళ్ళు ఆయనని కీర్తిస్తూ ఉంటారట. అయితే మరి నీవేమో కంసుడిని, అతని యొక్క అనుయాయులను సంహరించడానికి నీవు ఆవిర్భవిస్తే, అది తెలుసుకున్నటువంటి
అంటే తనను తన వారిని చంపడానికి నీవు ఆవిర్భవిస్తూ ఉన్నావని తెలుసుకున్నటువంటి ఆ కంసుడు ఇదివరకే నీ యొక్క జ్యేష్ఠ సోదరులను వధించాడయ్యా. ఉం? మరి ఇప్పుడు నీవు మరి నీ జన్మ వార్త అతడు ఎదురు చూస్తున్నాడు, అది వినగానే అతడు నిన్ను వధించడానికి సకల ఆయుధాలతో వస్తాడు అంటూ ఆ వసుదేవుడు దేవకీ మాతలు ఆయన్ని ఆ విధంగా ప్రార్థిస్తూ ఉంటారట. ముఖ్యంగా వసుదేవుడు, ఆ తర్వాత దేవకీ మాత కూడా ఆయన్ని ప్రార్థిస్తూ ఆయన యొక్క వివిధ అవతారాలను గురించి శ్రీరాముడు నా దేవా నారాయణ శ్రీరాముడు, హయశీర్షుడు, ఆదివరహావుడు, నరసింహుడు, వామనుడు, బలదేవుడు, విష్ణువు, అలా కోట్లాది అవతారాలను నీ నృత్య రూపాల్లో నువ్వు మరి వర్ణించబడ్డాయంటూ ఆమె ఆ నీవు ఆ విష్ణువే, ఆ భగవానుడివే నీవు అని మాకు తెలుసు అని ఆమె స్తుతిస్తుంటుంది. అలా అలాగే ఇంకా చెప్తుంటుంది, కోట్లాది సంవత్సరాలు గడిచిన తర్వాత బ్రహ్మదేవుని ఆయువు పూర్తి అయిన తర్వాత జగత్ ప్రళయం సంభవిస్తుంది. అప్పుడు పృథ్వీ, జలము, అగ్ని, వాయువు, ఆకాశము, పంచతత్వాలు మహాతత్వములో ప్రవేశిస్తాయి. కాలగతి చేత పిదప మహాతత్వము అవ్యక్తంలో అది ఆ శక్తిపూర్ణమైనటువంటి ఆ ప్రధానంలో నీలో ప్రవేశిస్తాయి. కనుక నీవు జగత్ ప్రళయం తర్వాత దివ్య నామ గుణ రూప సంపత్తులలో నీ ఒక్కడవే నిలిచి ఉంటావు. ఈ మొత్తం నశించిపోయినా మిగిలి ఉండేటువంటిది ఆ భగవానుడు ఒక్కడే. సో ఆ విధంగా ఆయన మరి ఆయన్ని వేడుకుంటూ ఇంకా అంటుందట, ప్రభు మరి ఉగ్రసేనుడు పుత్రుడైనటువంటి కంసుని క్రూర హస్తాల నుండి నన్ను రక్షించు అని వేడుకుంటూ ఆ విధంగా ఆయన్ని, ఎందుకంటే భగవద్గీతలో నా భక్తుడు ఎన్నడూ నశింపడు అని ప్రకటించమని అర్జునుడి ద్వారా ప్రకటించినటువంటిది కదా. సో ఆ విధంగా మరి రక్షణ కొరకు ప్రార్థిస్తూనే మాతృవాత్సల్యాన్ని కూడా ఆమె ప్రదర్శిస్తూ ఉంటుంది. మరి ఆ కంసుడు నిన్ను వధిస్తాడు అని చెప్పగానే ఆయన చెప్తారట, మీరు భయపడకండి, నన్ను ఆ గోకులంలో నందుడి యొక్క ఇంటికి మార్చండి అని వారికి ఆజ్ఞ ఇవ్వగానే ఇక ఆ వసుదేవుడు ఆ సుకుమారమైనటువంటి నవజాత శిశువు కదా, చిన్న పిల్లలు యొక్క శరీరం ఎంతో మెత్తటిగా ఉంటుంది కదా. సో అలాంటి ఆయన్ను ఇక భగవంతుడి యొక్క ఆజ్ఞ మేరకు వసుదేవుడు ఆయనను తీసుకొని ఆ అక్కడికి అంటే గోకులానికి ఆ నందుడి యొక్క ఇంటికి వెళ్ళడానికి బయలుదేరేటువంటి సందర్భంలో ఎప్పుడైతే ఆ వసుదేవుడు ఆ చిన్న పిల్లవాడిని ఇలా పట్టుకుని కింద వస్త్రం తయారవుతుందని చెప్తారు. ఆ వస్త్రంలో ఇక్కడ మనం చూడొచ్చు, ఒక వస్త్రం లాగా వచ్చేస్తుంది. ఆ మెత్తటి, ఎంతో శృతి మెత్తటైనటువంటి వస్త్రం వస్తుంది. మరి ఆ వస్త్రాన్ని తో సహా ఆ బాలుణ్ణి వసుదేవుడు అలా పట్టుకోగానే తనకున్నటువంటి సంఖ్యలన్నీ కూడా పటాపంచలైపోతాయి అని చెప్తూ ఉంటారు. ఆ యోగమాయ ద్వారా ఆ కంసుడి కారాగ్రహం అంతా కూడా అక్కడ ఉన్నటువంటి ఎంతో ఇక్కడ చూస్తూ ఉన్నాం, అందరూ కూడా గాఢ నిద్రలోనికి పోతారు అని చెప్తారు. అక్కడ కాపలాదారులుగా ఉన్నటువంటి వారు ఎంతో బలవంతులైనటువంటి కాపలాదారులను ఉంచుతాడు ఆయన. ఎందుకంటే మరి అలాగే ఆ కారాగారాలకు ఉంచినటువంటి గేట్లు ఎంతటి దృఢమైనవి అంటే వాటిని తొలగించాలంటే ఏనుగులు వచ్చి తీయాలట. అవన్నీ కూడా వాటంతట అవి పక్కకు తొలుగుతూ ఉంటాయి. సో ఇక్కడ మరి ఆ వసుదేవుడు ఎప్పుడైతే ఆ చిన్ని కృష్ణుని తన చేతిలోకి తీసుకున్నాడో, అతడి యొక్క సంఖ్యలన్నీ తొలగిపోయాయో, ఆ వాతావరణంతో కూడా ఎంతో ప్రకాశవంతంగా అక్కడ మారినటువంటి మరి అక్కడి నుంచి తీసుకోవడానికి వెళ్తున్నటువంటి అదే సమయంలో
ఆ నంద యశోదలకు ఒక పుత్రిక కలుగుతూ ఉంటుంది. ఆమె యోగమాయ అని చెప్తూ ఉంటుంటారు. ఆ యోగమాయ ద్వారానే కంసుని ప్రసాదం అంతా కూడా, ముఖ్యంగా ద్వారపాలకులు గాఢ నిద్రలో మునిగిపోవడము, ఇనుప గొంతు అన్నీ తెలుసుకోవడము, అంటే భగవంతుణ్ణి ఆశ్రయించినప్పుడు మనల బంధనాలన్నీ కూడా తొలగిపోతాయి అనే దానికి ఇది ఉదాహరణగా మనకి చెప్తుంటారు గురువులు. ఎప్పుడైతే భగవంతుణ్ణి ఆశ్రయించి భగవంతుణ్ణి ఆ, ఆ కంసుడు పట్టుకున్నాడు, అతని యొక్క సంఖ్యలు, ఆ కారాగారాలన్నీ కూడా తెగిపోయాయి కదా, తెరుచుకోబడ్డాయి. అలాగే మనము భగవంతుణ్ణి యథార్థ భావంతో, అంటే ఒక పరిశుద్ధమైనటువంటి భావనతో ఆయనను ఆశ్రయించినప్పుడు మనకుండేటువంటి ఈ భౌతిక కష్టాలన్నీ కూడా తొలగిపోతాయి అని చెప్తూ ఉంటాం. చీకటంతా కూడా పటాపంచలైపోతూ ఉంటుంది. ఎందుకంటే మనకి చైతన్య చరితామృతంలో చెప్పబడుతుంది, శ్రీకృష్ణుడు సూర్యుడు వంటి వాడు. మరి సూర్యుడు ఎక్కడ ఉంటే అక్కడ చీకటి తొలగిపోతూ ఉంటుంటుంది కదా. మరి శ్రీకృష్ణుడు ఉన్న దగ్గర మాయ ఉండే అవకాశమే ఉండదు. సో ఆ విధంగా అక్కడ నుండి ఆయన ఆ కారాగార తలుపులు తెరుచుకోగానే అప్రయత్నంగానే అవన్నీ కూడా తెరుచుకుంటాయి. ఇక ఆ సమయంలో ఆకాశంలో గర్జన వినిపించింది, కుండపోతగా వర్షం కురుస్తుంది. ఇంతకుముందు చెప్పుకున్నాం కదా, మేఘాలు ఆయన చూడడానికి ఆనందంతో ఒక మేఘం ఇంకొక మేఘానికి మనం అప్పుడప్పుడు దర్శనాని కోసం తొక్కి క్లాసులు జరుగుతూ ఉంటాయి కదా, మేఘాలు కూడా ఆ మేఘవర్ణుడుగా వచ్చాడట కదా భగవంతుడు. బాలుడు మనలాగా మన రంగుతో వచ్చాడు. ఆయన చూద్దాము ఆ భగవంతుడిని, అందులో భగవంతుని దర్శించుకోవాలనే కాంక్ష, అందులోనూ వాళ్ళ రంగు కలిగి ఉండేటప్పటికి అవన్నీ కూడా కుండపోతగా వర్షాన్ని కురిపిస్తూ ఉంటే, ఇక మరి ఆ బలరాముడు ఆదిశేషుడు సర్పరూపంలో అతని తలపై పడగల ఎత్తి వర్షం గొడుగులాగా, వర్షం వల్ల ఆటంకం కలగకుండా చేస్తాడట. తరువాత వసుదేవుడు యమునా నది తీరం చేరగానే ఆ నది పొంగుతూ నురగలు కనిపిస్తూ ఉంటాయట. అది ఎంతో భయంకరమైనటువంటి రూపంతో. ఇక్కడ వర్షము భీకరంగా కురవడానికి కారణము మనకి చెప్తుంటారు. ఇంద్రుడు వర్షాన్ని అలా కురిపించడానికి కారణం ఏంటంటే, అలా అయితే అక్కడ ఉండేటువంటి వాతావరణానికి, ఎవరు వర్షాలు కురిస్తే జనాలు బయటికి రారు కదా. మనం ఇవాళ కృష్ణాష్టమి కూడా చెప్పుకుంటే వర్షం బాగా వచ్చింది అనుకోండి, తక్కువ మంది వస్తారు. వర్షాలు రాకపోతే ఎక్కువ మంది వచ్చేసి కదా అనుకుంటూ ఉంటాం. కానీ వర్షం ఉన్నా లేకపోయినా అందరూ దగ్గరలో ఉన్నటువంటి ఆలయాలకు వెళ్ళండి. ఇవాళ ఆ భగవంతుని దర్శనం, అభిషేకం చూడండి. సో ఎప్పుడైతే ఆ విధంగా కారాగారం నుండి ఆయన బయటకు వచ్చాడో, ఆ యమునా తీరము చేరగానే అది పొంగుతూ నురగలు కక్కుతూ భయంకరమైనటువంటి రూపంలో అది ప్రవహిస్తూ ఉన్నదట. అంతటి భయంకర రూపంలో నురగలు కక్కకుండా ప్రవహిస్తూ ఉన్నటువంటి ఆ నది, ఆ వసుదేవుడు శ్రీకృష్ణ భగవానుని తీసుకొని దగ్గరకు రాగానే అది 2 పాయలుగా చీలి ఆ భయంకర రూపము అతడు దాటడానికి మార్గాన్ని ఇచ్చింది అని చెప్తారు. సో దీన్ని మనము త్రేతాయుగంలో శ్రీరామచంద్రుడికి హిందూ మహాసముద్రం దారి ఇచ్చినట్లుగా భావించవచ్చు. అలా మరి ఎలా అంటే ఆ యమున 2 పాయలుగా చీలి, ఎలా అంటే ఒక నీళ్లు మనం ఫ్రిడ్జ్లో పెడితే ఐస్ అవుతుంది కదా, మంచు గడ్డల్లాగా, మంచు పర్వతాల్లాగా అటు ఇటు మంచు పర్వతాల్లాగా ఉండి ఆ యమున నీళ్లు ఆ భగవంతుడికి రక్షణగా ఉంటూ దారి, అంటే ఆ ఆనందంతో ఆ విధంగా ఆయనకు దారి ఇవ్వడానికి చేసి, ఇక ఆ విధమైనటువంటి వాతావరణంలో వసుదేవుడు ఆ యమునా నదిని దాటి గోకులంలో నందరాజు ఇంటికి వెళ్ళి అక్కడికి వెళ్ళగానే అక్కడ గోవులందరూ కూడా ఆ గోపాలం ఆ పురంలో ఉండేటువంటి ఆ గోకులంలో ఉన్నటువంటి గోపులందరూ కూడా గాఢ నిద్రలో ఉన్నారట. ఇదంతా కూడా యోగమాయ అక్కడ. ఎందుకంటే యశోదలకు యోగమాయ పుత్రిక రూపంలో వచ్చినటువంటిది కదా. సో గాఢ నిద్రలో ఉన్నటువంటి, ఇక అదే అవకాశంగా భావించుకున్నటువంటి ఆ వసుదేవుడు మరి నెమ్మదిగా యశోద గృహంలోనికి ప్రవేశించి అక్కడ అప్పుడే జన్మించినటువంటి ఆడ శిశువును తీసుకొని ఆమె స్థానంలో తన పుత్రుడైనటువంటి
ఆ శ్రీకృష్ణ భగవానుణ్ణి ఉంచి తరువాత తిరిగి కంసుని యొక్క కారాగారానికి వచ్చి ఆ బాలికను దేవకీదేవి ఒడిలో ఉంచాడట. సో ఇవన్నీ విషయాలు జరిగిపోయాయని, అక్కడ జరిగినటువంటి వాళ్ళంతా అలా గాఢ నిద్రలోకి, కాపలాదారులంతా గాఢ నిద్రలోకి పోయారని ఈ విషయాలన్నీ తెలుసుకుని ఇక అవేవి జరిగినటువంటి ఇక కంసుడు ఏవి గుర్తుపట్టినట్లుగా, ఇవన్నీ జరిగినటువంటి విషయాలు ఏవి కూడా మళ్ళీ జరగనట్లుగా ఉండే విధంగా మళ్ళీ యథావిధిగా సంఖ్యలన్నీ కూడా తగిలించుకున్నాడట. శిశుజన్నం జరిగినదని యశోదకు తెలిసినప్పటికీ కూడా ఆ పురిటి నొప్పులు, యోగమాయ కారణంగా ఆమెకు పుట్టినటువంటిది ఆడ శిశువ మగ శిశువ అనేటువంటి విషయము తెలియనటువంటి పరిస్థితి. సో ఆమె పుత్రికగా ఉంచి ఆ పుత్రుడిని ఏదైతే నందుడు వసుదేవుడు ఆమె దగ్గర ఉంచాడో, మేల్కొన్న తర్వాత తనకు జన్మించింది పుత్రుడు అనుకొని ఆ పుత్రుడిని ఎంతో గారాభంగా పెంచుతూ ఉంటుంది. అది ఆ గోకుల లీలలు అవన్నీ తదుపరిగా చూసేటువంటివి. సో ఆ విధంగా శ్రీకృష్ణ భగవానుల వారి యొక్క ఆవిర్భవ దినోత్సవము ఈరోజు మనం చూసుకునేటువంటిది. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ధన్యవాద ప్రణామ్స్. ప్రణామాలు. హరే కృష్ణ ప్రభుజీ. ఇక్కడ మనం ఈ సందర్భంలో మనం ఆ మొదటి క్యాంటో 3వ అధ్యాయంలో 28వ శ్లోకం ఉంది, అది మననం చేసుకోవచ్చు కదా. ఏతావాంశ కళాపుంస కృష్ణస్తు భగవాన్ స్వయం ఎస్ ప్రభు. ఇంద్రాది వ్యాకులం లోకం